อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบถวายความเคารพในเมตต๋าปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี เจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นคลื่นวิทยุสีขาว และสถานีวิทยุคลื่นความถี่วิทยุชุมชนต่างๆ ตี้ได้ลิงก์สัญญาณจากแม่ข่าย เผยแผ่นำธรรมกำสอนสู่สาธุชนญาติโยมได้สดับรับฟังกั๋นในเวลานี้ บ่เต้าแต่นั้น เจริญสุขเจริญปอนสวัสดีกับบรรดาป้อออกแม่ออกศรัทธาตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของคลื่น 104 ธรรมะคลายเครียด หรือว่าคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของญาติธรรมญาติโยมตี้ได้ลิงก์สัญญาณ บ่ว่าจะเป๋นเฟซบุ๊กของวัดศรีรัตนมงคลล้องยาวก็ดี หลายๆ เฟซบุ๊ก หลายๆ ท่านตี้ได้เข้ามาชมแล้ว ก็เป๋นธรรมทาน หื้อธรรมะเป๋นตาน โดยก๋านกดแชร์ กดไลก์ สู่เปื้อนๆ ในกลุ่ม จะได้ฮับฟังเสียงธรรมะอย่างทั่วถึงกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมแบบปื๊นบ้านล้านนาเมืองเหนือเฮา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์หื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายสักหน่อยเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตี้ฟังสัญญาณจากวัดพระแก้วเจียงฮายนั้น ก็ฟังกั๋นเมื่อค่ำยามคืนเน่อ บางเตื้อเมื่อค่ำเมื่อคืน ญาติโยมฟังก็โทรศัพท์ ตี้ฟังสัญญาณจากวัดพระแก้ว ก็มีหลายท่านได้โทรศัพท์มาอู้มาจ๋ากับตุ๊ลุง สัญญาณตางปู๊นก็ชัดเจนดี ฟังได้เรื่อง ฮู้เรื่อง ก็ต้องขออนุโมทนาบุญขอบคุณตวยเน่อ ลุกเน่อ ลุกเน่อ ยกเว้นปี้น้องเจียงฮายก่ำลังจะหลับ ส่วนปี้น้องเจียงใหม่ ละปูน ลำปาง ตี้ฟังกั๋นเมื่อเจ๊า ลุกได้ละเน่อ ลุกกั๋นได้ 6 โมงป๋ายละเน่อ 6 โมง 11 12 นาทีแล้ว วันเวลาป๊นไปอย่างตุ๊ลุงบอก ตึงวันตึงวัน เปิ้นบ่รอ บ่ยั้ง บ่หยุด เออ รออุ๊ยแก้วก่ำลังหลับม่วน เดี๋ยวหยุดเวลาสักกำ เปิ้นก็บ่รอเน่อ อันรอตุ๊เจ้าในวัง หื้อเปิ้นเตสน์ธรรมจบ จะได้มีเวลาแหมหน่อย เปิ้นก็ตึงบ่รอเน่อ เดินหน้าไปเรื่อยๆ จะมีอุปสรรคขัดขวางจาใด เปิ้นก็ตึงบ่หยุด จีวิตคนเฮาก็เช่นเดียวกั๋นเน่อ ตราบใดตี้ตื่นเจ๊ามาหายใจ๋โซ่ ก็เดินหน้าต่อไป ประพฤติปฏิบัติในสิ่งตี้ถูกต้องต่อไป ทำคุณงามความดีกั๋นต่อไป จ๋นกว่าจีวิตจะหาไม่ เมื่อใดตี้สิ้นลมหายใจ๋ เมื่อนั้นหยุดพักกั๋นยาว ฉะนั้นก็เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ตื่นเจ๊ามาอาบน้ำอาบท่า ชำระร่างก๋ายหื้อสดชื่นแจ่มใส แต่งเนื้อแต่งตั๋วแล้ว เข้าห้องพระ ไหว้พระ สวดมนต์เหียกำ น้อมนำเอาสิ่งตี้เป๋นมงคลเข้ามาก่อน ทำจิตใจ๋หื้อสะอาดผ่องแผ้วหมดจดสดใส กึ๊ดพิจารณาว่าวันนี้จะทำอะหยังพ่อง จะเยียะอะหยังพ่อง ไตร่ตรองกึ๊ดพิจารณา สงบสติอารมณ์เหียสักกำ เปื้อรวบรวมพลังจิต ตี้จะพิชิตสิ่งต่างๆ ในวันนี้ จากนั้นก็มาเริ่มก๋านเริ่มงานกั๋น ตั้งแต่ยามเจ๊าไป ก็ฝากไว้กับญาติโยมตังหลายเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันตะกุมารไขแสง ตี้ตุ๊ลุงได้เตสน์เตสนาหื้อจบไปผ่านไปสามผูกรวด วันนี้จะขึ้นผูกถ้วนตี้สี่ ก่อนตี้จะได้เตสน์เตสนาต่อ ก็ขอนำเรื่องราวตี้ได้เตสน์จบไปเมื่อก่อนๆ มาอู้มาจ๋าหื้อญาติโยมตังหลาย เปื้อตี้จะได้ประติดประต่อเรื่องราวเนื้อหาสาระ ในต๋อนตี้แล้วมาเถิงยังตี้โพธิสัตว์เจ้าได้ปบปะปบฮักกับกู้บุญบารมี คือโพธิสัตว์เจ้ามณีจันทร์ ตี้ได้มาปบมาปะกับกู้บุญบารมี ก็คือนางพรหมปั๋น ลูกสาวพญาเจ้าเมืองกาสี ตี้เปิ้นตำนายตายตั๊กหื้อออกบ้านออกเมือง แล้วจะป๊นความต๋าย ป๊นอันกรรมไปชั่วคราว โดยเหตุกรรมมาดลบันดาลหื้อต้องได้พลัดพรากจากป้อจากแม่ไปก่อน เยียะใดบ่จักเยียะป้อพญาเมืองกาสี ก็เลยหื้อพรหมปั๋นออกบ้านออกเมืองไป โดยบุพกรรมนางก็จ๋ำเป๋นต้องไป ดั้นด้นไปต๋ามป่าไม้ไพรสณฑ์ ลัดเลาะไปต๋ามฮ่อมห้วยภูเขาปูดอย จ๋นกระทั่งผดจดออกมาเถิงตี้เมือง เนาะ เถิงในเมือง ได้มาปบมาปะกับเหล่าเสนาอำมาตย์ของโพธิสัตว์เจ้า ก็ได้นำปาเอาไปปบไปปะกับโพธิสัตว์เจ้ามณีจันทร์ จากนั้นก็ได้ด้วยบุญบารมี ก็ได้ตกลงปลงใจ๋อยู่ตวยกั๋นมา แล้วจากนั้นโพธิสัตว์เจ้ามณีจันทร์ก็มากึ๊ดเติงเถิงว่า โอ้ บ้านเฮาเมืองเฮาปู๊นก็เหลือก้าแม่ จ๋ำเป๋นจะต้องลาป้อพญาเมืองกาสีปิ๊กไป ก่อนตี้จะลากั๋นปิ๊ก ป้อพญาเมืองกาสีเปิ้นก็ถามเรื่องราวต่างๆ เพราะว่าบ่ได้เกยได้อู้ได้จ๋ากั๋นถ่องแก๊ถ่องแก๋น ก็เลยถามกั๋นตี้มาตี้ไปเป๋นจาใด โพธิสัตว์เจ้ามณีจันทร์ก็อู้เอ่ยเรื่องราว ถ้าภาษาบ้านเฮาไปเลยคือประวัติความเป๋นมาของตั๋วเก่าหื้อฟัง ป้อพญากาสีก็ฮู้ได้ โอ้ อันนี้บ่ใจ้จาวบ้านธรรมดาดูนี่ เป๋นว่าเปิ้นก็เป๋นเจ้าบ้านเจ้าเมือง พอความจริงปรากฏจานี้ ก็เลยได้กราบ หรือว่าได้สนทนากั๋น แล้วก็ได้มอบเครื่องบรรณาการต่างๆ พร้อมกั๋นนั้นก็ได้จัดก๋านสมโภช เฉลิมฉลองหื้อ ก่อนตี้มณีจันทร์กับพรหมปั๋นจะต้องปิ๊กบ้านปิ๊กจอง ได้ดำเนินก๋านเฉลิมฉลองกั๋นจ๋นเป๋นตี้ปริปูรณังเรียบร้อย ก็ได้บอกได้ลากั๋น มณีจันทร์โพธิสัตว์เจ้ากับพรหมปั๋น พร้อมตึงเสนามาตย์บางส่วน ก็ล่ำลาป้อพญาเจ้าเมืองกาสี เปื้อตี้จะปิ๊กบ้านปิ๊กจอง ในระหว่างตางก็ หนตางก็ไก๋ปอควร ไปลัดเลาะฮ่อมห้วยกั๋นไป จ๋นกระทั่งค่ำมา ยังบ่เถิงตี้ไหนเตื้อ ไปเถิงก๋างป่าก๋างเขา ก็มาอ่อนเมื่อยล้ากั๋น เลยแป๋งปางแป๋งหยัง จอดพักจอดยั้งกั๋น เปื้อตี้เอาแฮง แล้วก็จะได้มีเวลาตี้จะได้เดินต้าเดินตางต่อไป ในขณะนั้น ในยามนั้นตี้ในป่าก็มีโจ๋ร มีโจ๋รตี้มาคอยดักคอยปล้นบุคคลตี้สัญจรไปมา โจ๋ร กำว่าโจ๋รก็คือคนฮ้ายตี้มันตึงบ่ดีอะ เจาะลักปล้นจี้ ปล้นสะดมอย่างเปิ้นต่างๆ มาปบมาปะใส่โพธิสัตว์เจ้า พร้อมตึงเหล่าข้าทาสเจ้าบริพาร นอนพักยั้งจอดหลับสลับสลบสลายกั๋นเนาะ เพราะว่าเตียวตางก็ไก๋ ความเหนื่อยล้า ก็เลยทำหื้อหลับสนิทกั๋นไป หมู่โจ๋รหมู่นั้นได้ทีก็ปากั๋นไปไล่จับยับ ฆ่าฟันบั่นแตงไป โอ้ พอสะดุ้งขึ้นมาด้วยเสียงอึกกระทึกคึกโครม ก็ปากั๋น บางคนก็ล่นหนีไปต๋ามป่าต๋ามเขา ไปหมอบไปหยังกั๋นเนาะ หนีต๋าย อย่างเปิ้นว่าน่ะ หัวหน้าโจ๋รก็เก็บเอาสุวรรณะ หรือว่าเครื่องเงิน เครื่องคำ เครื่องย่อง เครื่องทองต่างๆ นั้นเก็บเอาไป แม้แต่โพธิสัตว์เจ้าก็ก่ำลังหลับอยู่ หลับอยู่กับพรหมปั๋น ได้ยินเสียงอึกกระทึกคึกโครมเดือดก้อง หมู่โจ๋รฮ้องสะปะสะปัน แล้วก็ประกอบกับบริวารพวกพ้องก็หวีดฮ้องหนีต๋ายกั๋น สติสตังค์ก็บ่อยู่กับเนื้อกับตั๋วแล้ว ส่วนเปิ้นส่วนเฮาอะ หยังก่ำลังหลับม่วน มีเหตุก๋ารณ์ขึ้นมาตึงผะเลิดผะลัดวิดละ อันเนี้ยด้วยสัญชาตญาณของคน โจ๋รต๋ายก็ต้องโล่นก่อน ลืมอะ ลืมดาบก็บ่เอา อะหยังก็บ่เอาสักอย่าง ป้วนอะ โล่นไปหมอบอยู่ในป่าในเขา ดักผ่อกอยรอฟังว่ามันเป๋นอะหยังเนี่ย เรื่องราวอะหยังเกิดขึ้นกา ตลอดจ๋นพรหมปั๋นก็เช่นเดียวกั๋น ผะลัดผะเด็ดลุกก็ต่างคนต่างไป คนตี้คนตาง ลืม บ่ได้เอาหยังติดเนื้อติดตั๋วสักอย่าง โดยเฉพาะพรหมปั๋น ด้วยความเปิ้นฮ้องกั้งต๋าย หวั่งผะลัดผะเด็ดโล่น โล่นเข้าป่าโดยบ่คิดจีวิต ฮ้องอยู่โวยโวยโวย ปู๊น สดขึ้นไปอยู่ป๋ายดอยจิกปิ๊ก แล้วก็พอได้สติสตังค์ โอ้ เฮามาอยู่หยังเพ รวบรวมพละสติก๋ำลังก็กึ๊ดลำดับเหตุก๋ารณ์ต่างๆ ก็มากึ๊ดเถิง โอ้ สามีเฮา มีจาใดไปจาใด มณีจันทร์ผัวเฮาเป๋นจาใด อยู่ตางข้างแต๊ๆ โห อะหยังไปตางใด คนตี้คนตาง อะหยังเกิดขึ้น ในต๋อนตี้แล้วมาเถิงตี้นี่หมดลงในเรื่อง ในผูกตี้สาม เวลาก็จบ เวลาก็หมด วันนี้ก็มาฟังกั๋นต่อว่าอะหยังจะเกิดขึ้นต่อไปในระหว่างตาง ต๋อนนี้โจ๋รก่ำลังมาดักมาปล้น แล้วก็ต่างคนก็หนีต๋ายกั๋นไปคนตี้คนตาง เหตุก๋ารณ์จักเป๋นจาใด เจิญป้อออกแม่ออกศรัทธาเน่อ ได้ฮับฟังกั๋น เอาลุกเน่อ ลุกเน่อ บ่ใจ้นอนฟังตุ๊ลุงนะ ฟังไปฟังไปมิ่งหลับไปเหีย สะดุ้งตื่นหำกำ ตุ๊ลุงไปไหนไปเบาแล้วเน่อ ฟังธรรมกั๋นไป มีก๋านอันใดก็เยียะกั๋นไปเน่อ บางพ่องก็อยู่ในครัว บางพ่องก็ก่ำลังรีดผ้า บางอาบน้ำ ฟังกั๋นไปได้ทุกตี้ทุกหนทุกแห่ง ณ โอกาสบัดนี้ เจิญฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันตะกุมารไขแสง ในผูกตี้สี่ เป๋นลำดับไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มะมะ สามิโก อะโห วะตะ ตุกขันติ สาธะโว ฟังลาลำดับธรรมเตสนา มาแต่เก๊าบรรลุฮอดเข้ากั๋นจตุตถัง ตั้งใจ๋ฟังหื้อแน่ เปื้อเป๋นคติแก่หัวใจ๋ของต๋นไปวันนา เรื่องนางนอดลาพรหมปัน ปัดจากมณีจันทร์กู้เฝ้า นางโศกเศร้าเวทนา ปิ๊กขึ้นมาปางเก่า ตี้สองเจ้านอนกับกั๋น ก็บ่หันหน่อไท้ หันแต่ต้นไม้ยังใหญ่ กับซากคนต๋ายโจ๋รฆ่านอนหงายหน้าเหนือดิน พรหมปันยินหมองมาก วันวานี้ยังปากอู้กั๋น บัดนี้มณีจันทร์หน่อเต้า ไปสู่ด่านดาวแดนใด นางตุ๊กใจ๋บ่น้อย กล่าวล่ำถ้อยรำพัน ว่าตุ๊กอันใดในโลกลา ตุ๊กเต้าฟ้านักเต่งตั๋ว บ่เต้าตุ๊กปัดผัวพรากห้องเหตุใด บ่หื้อน้องได้หันฮู้ว่ามณีจันทร์หน่อเต้า เข้าสู่ดาวบ่ไก๋โจ๋รตวยไป หันใส่มารยับได้นำไป หรือว่าฆ่าต๋ายเสียไหนเสียเล่า ศพซากเจ้าบ่หันมี สามสี่ตี้น้องเนา คืนสู่ปางเก่าเซาะหา หันแต่รุกขาหมู่ไม้ ปกกิ่งไขว้ขวางบน แยงตุ๊กหนตุ๊กตี้ ปืดคุ้มเตี้ย ปืดคุ้มตี้เครือหวาน บ่หันผัวขวัญขินข้อง พรหมตาพรหมปันน้องเวทนา หันหมู่แฮ้งก๋าบินสอด ลงสับตอดกิ๋นผี ไล่มณีเซาะผ่อแน่ นึกว่าเจ้าฟ้าจักต๋ายไป ผ่อศพได้ก็แล้ว บ่หันผัวขิ้นแก้วจอมขวัญ ของล่างอันก็ยังค้าง แต่พระเจ้าจ๊างไปไหน เกิดหัวใจ๋ใจ๊จ๋า เหมือนจักหันหน้าเตียมแยง เกยนั่งแฝงกั๋นอยู่ เกยอู้ฟู่แก่กั๋น เกยหยอกพรหมปันอู้เล่น หัวใจ๋ตื่นเต้นยินดี บัดนี้พระหนีไก๋กว่า เข้าป่า เข้าสู่ป่าไพรเขียว แต่ต๋นเดียวหนอเนา ละข้าเจ้าอยู่ราวภัย บ่มีคนใดเป๋นกู้ จักอยู่ได้หรือดี จอมเกสีเหย ผัวขินน้องได้กลิ่นบุปผา อันตั๋วพาดาปี้ไท้เกยตัดไว้เหนือหู เกยเล่งก่อยดูบ่จ๊า นึกว่าเจ้าฟ้ามาหา คุ้มนามนาผ่อไขว้ บ่หันหน่อไท้มณีจันทร์ พระจอมขวัญกลาดวาง ละปะละปางเก่ายัง ว่าหมองได้ตุ๊กข์เหลือหลาย มาดไหม้ฮ้องร่ำไห้สมสาร ได้ยินเสียงฟานฮ้องโขกฮ้อง นึกว่าตี้ของหัวใจ๋ ร้องเรียกในดาวป่า เล่งโลนล่าไปหา หันสัพพะสัตตา ป๋าใหญ่เป๋นกู้ไล่ตวยกั๋น กู้ใผมันแฝงห่าง นอนอยู่ข้างผัวเมีย ลิ้นแลบเลียแผ่นข้าง ซ้ำตุ๊กข์เต้าจ๋างเกิดมีมา โดยอันฮึกหนา โดยอันนึกหาเจื้องเจ้า อันเกยอยู่เฝ้าแฝงกั๋น ปัดปัดนา ปัดปั่นผ่านเตียงไต่ เข้าป่าไม้ไพรตาน บ่หันมณีจันทร์หน่อเต้า ในด่านดาวแดนใด เยียะเตียวไป เยียะร้องไห้ ดังบ่ใจ๋วอยวอย ขึ้นสู่ดอยแถมเล่า นึกว่าเจ้าป่าปั่นวอนหา บนปัปปะตาดดอยใหญ่ ผ่อต๋ามคุ้มไม้ไพรนา ตุ๊กหูผาหิวหาด ตุ๊กต้าตาดผาจันทร์ ลืบดอยผ่านเสาะใส่ ตุ๊กเก๊าไม้ใบบัง บ่หันยังดอนาด ฮ้องระร้องไห้บ่ขาด ใจ๋เปล่าหมอกเมื่อยข้าวตก อุ้มปกห่อห่มมุงบาง วอนแวนยังก๋างป่า นึกว่าเจ้าฟ้า แฝงก๋ายฟั่งย่างใหญ่ เข้ากอดก๋ายเป๋นยอดไม้ใบนา ซ้ำมาเตื่อมโศกาแต้มมาก ผัวฮักพรากไปไหน บ่มีใผมาเป๋นกู้ ก๋างป่าอยู่คนเดียว ในไพรเขียวแห่งนี้ ใผจักจี้บอกหนตาง เต้าดงขวางเถื่อนทอง จักไปสู่ห้องปารา หนใดหนาบ่ฮู้ น้ำต๋าตกสะสู่สะสาย อิดอ่อนไหลหิวหอด หยุดยั้งจอดเบาแฮง ป่าดงแฝงแมกไม้ ย่อมือไหว้สรรสาว่า ดูราเตวดามวลหมู่ อันสถิตอยู่จอมเขา มีวิมานเนาในอากาศ อยู่ต๋ามหาดห้วยหิวผา อยู่ต๋ามรุกขาต้าน้ำ อยู่ต๋ามเถื่อนถ้ำฮูดอย จุ่งผ่อเล็งกอยผู้ข้า ตังตับเจ้าฟ้า ตังเตพเจ้าฟ้าอินตา ครุฑนาคา นาคน้ำ จุตี้จุกำจุหน จุ่งจ้วยบันดลหื้อข้าได้ปะปบหน้าสามี อย่าหื้อโศกีแสบไหม้ในป่าไม้เหิงนาน นางก็มาไหว้วานแล้วเล่า ก็เตียวไต่เต้าเซาะหาต๋ามฮูผาสะลอกห้วย ต๋ามผาลิงจ้วยงามเงา ปางนางเล่าเตียวไต่ สัตว์น้อยใหญ่ตังหลาย ป้ายหนีหายเข้าป่าโจรตำลาสุริยา มืดจวนต๋ายามค่ำเข้าสู่ถ้ำกูหา เตนานอน เตนานอนอยู่หั้นก็รอดจันจันผัวขวัญ น้ำต๋าพรมปันไหลหลั่งตกทะทังสองปาย แห่งนางชมชายน้อยนาฏ จ๋นบ่อาจหลับนอนดี แจ้งลายตี๋เมื่อเจ๊า นางหน่อเนาพรมปัน ก้อยก้อยยังก๋ายกว่า ออกสอดล่าเซาะหาผัว บ่อินดูตั๋วสักหยาด ขุนธิราชอินตา ตาวติงสา ฟากฟ้า เล็งลุ่มหล้า และดูในโขงจุมปูแห่งห้อง ก็มาหันใส่น้องพรหมปัน ต๋นเดียวพันดาวป่า บ่มีกู้กว่าป่าเดิน ละไว้เมินบ่ได้ จักฮ้องไห้หิวต๋าย จักปัดสายใจ๋ตี้ข้อง ป๊นจากห้องหน่อเมืองคน จะเกิดกังวลเมื่อลา แก่เจ้าฟ้ามณีจันทร์ จักไปจ้วยบ้านเต้า ตุ๊กข์ยากหื้อนางพรากโศกา ประก๋านนึ่งนาเฮานี้หนอ จักไปลองผ่อดูใจ๋ นางฮักในหน่อเนา หลายต๋นเต้าเปียงใด จักแผ่แผกไปหรืออยู่ อินตาใคร่ฮู้ยังสัจจาก็เสด็จลงมาจากฟ้าสู่ในดาวป่าไพรสน เนรมิตต๋นเป๋นจายหนุ่มงามจ้อยจุ้มเหลือใจ๋ มีเสียงใสเปล่งปอย ลีลาเรียบร้อยเหลือหลาย มาปรากฏก๋ายต่อหน้านางหน่อลาพรหมปาน เพราะป่าตาลมัวมอก ผ่อดาวขอกใดๆ บ่หันใสแจ้งถี่ ประก๋านนึ่งนี้ใจ๋นางบ่จืดจางจากเจ้า มัวมุ่งเฝ้าคะนิงหา หันขุนอินตาเอาเปตจระเตศเดินเข้ามา ก็นึกว่าสามิกาผัวกู้ฟั่งแล่นสู่ขุนอินทร์ ปีติยินบังเกิดตุ๊กข์ล้ำเลิศหายไป นางดีใจ๋ตุ๊กข์สว่างฟั่งกอดเอาห้างอินตา อันเนรมิตมานั้นเล่า ปายลูนน้องเนาเล็งหัน บ่ใจ้มณีจันทร์ดังอั้น ก็คายกอดมันวังลา แล้วมีวาจ๋าไถ่ถ้อยว่า จายหนุ่มน้อยมานวา ต้านลุกไหนมาตี้นี่ ข้าสอดแจ้งถี่ตุ๊กหน บ่เกยหันคนสักผู้ ต้านนี้อยู่หนใด ปลอมหมอกในบ่าป่าใหญ่ เข้ามาใก้กูจา กูนึกว่าสามิกากู้หอย เพราะหันบ่บ่อยแก่ต๋า ยามนั้นขุนอินตา ต้าวไทยผู้เป๋นใหญ่ในสวรรค์ ก็เล่าไขปันแก่เจ้าว่า ดูราน้องเนาคนงาม ปี้นี้มาต๋ามราวป่า แอ่วสอดล่าเตียวไป ตุ๊กเวียงใจ๋ใหญ่น้อยนับหลายร้อยแคว้นปาลา เปื้อเซาะสอดหากู้คางในตี้ต่างๆ นกรา บ่ปะคนใดนาสักผู้ จักปอเป๋นกู้ภริยา จึงได้ไกล่กล้าปิ๊กปอกมาต๋ามสะลอกราวภัย หนตางไก๋ดันป่า มาปะใส่นานางงาม ตั้วเขตกามเมืองใหญ่ ปี้หันมาไขว้ตุ๊กหน บ่มีคนใดงามเต้านางหน่อเนาผู้โสภา ไปเป๋นภริยาเมียปี้ ไปจ้วยกวีพาปกก๋าย ไปเป๋นนางนายอัครราช ไปอยู่ปราสาทเสวยเมือง เฮาเป๋นเต๊าบุญเรืองธิราช มีอำนาจครองปารา วิเตหาแห่งห้อง ยังบ่มีกู้ปองเคียงก๋าย ลูกเสนาตังหลาย มีมากหมู่เขาหากนำมา บ่เปิงใจ๋เล่านาสักผู้ เฮาจึงเดินสู่ดงไพร ย้อนบ่มีคนใดเป๋นกู้ ดันด้นสู่หลายเมือง มาหันใสบุญเรืองน้องแก้ว งามเลิศแล้วเหลือประมาณ ทั่วจักรวาลโขงเขต บ่มีใผวิเศษโสภา เต้าเตียมนางนากลางป่า มาเต๊อะนาน้องหล้า คนงามจุ่งตวยติดต๋ามปี้ไท้ จักเอาไว้เป๋นใหญ่ในเมือง บ่หื้อได้เคืองโศกคอน บ่หื้อเดือดฮ้อนขัดใจ๋ มีนางในเหลือหลายแล จักแน่แห่อ้อมโต๋จอมขวัญ นางจักสุขสันต์ยิ่งแล้ว นั่งแต้นแก้วนอนเรียง อยู่ในเมืองมัวม่วน สุขหลากล้วนเหลือหลาย คนญิงจายหนุ่มเฒ่า จักอยู่เฝ้าฮักษา ตุ๊กเวลาค่ำเจ๊า ไปเป๋นเจ้าอยู่เมืองขว้าง ตั๋วโหน่งนางน้องเนา บ่ถ้าอยู่ป่าเศร้าหมองได้ สัตว์หายหลายเหลือแหล่ เป๋นตุ๊กข์แก่จอมขวัญในหิมวัน ป่าไม้เยียวน้องไทยจักต๋าย ปี้เสียดายแต่เล่า ตั๋วน้องเนานางเดียว อยู่ในดงเขียวป่าไม้ นอนอยู่ใต้รุกขา แก๋มพระสุธามุกฝุ่น บ่มีไออุ่นต้องก๋าย จักกะกัดหนาวต๋ายก๋างป่าไปเต๊อะนา น้องหล้าคนงามจุ่งไปตวยต๋ามปี้ไท้ ไปเป๋นใหญ่ในเมือง ยามนั้นนางบุญเรืองนาฏนั้น ยามนั้นนางบุญเรืองเนานาฏ ได้ยินอินตาธิราชไขจา จวนสู่ปาราเมืองมิ่ง จักหื้อสุขยิ่งจ๋ำเริญศรี สำราญดีอยู่ห้อง นางบ่ใฝ่คองประสงค์ บ่เปิงใจ๋อนงสักน้อย จึ่งกล่าวถ้อยไขจ๋าว่า ดูราผู้ประอาบ ดูราจายผู้ประเสริฐ เป๋นต๊าวเลิศเวียงใจ๋ เปิงเลือกนางในเขตห้อง ต๋ามใฝ่คองประสงค์ มีหลายอนงแต่เล่า จักปาข้าเจ้าไปเป๋นดี ในปุรีเมืองใหญ่ ข้าน้องไท้จ๋างใจ๋ บ่ยินดีไปสักหยาด ต้านอย่าคองคาดอาลัย จุ่งปอกคืนไปเตียวกว่า ส่วนตั๋วน้องข้า ตั๋วข้าโหน่งนาง ผู้เดียวก๋างดาวป่า นอนเกือกแหย่ใบตอง บ่มีกำปองใค่ใด บ่มีใจ๋ใฝ่มโนหมาย กับคนจายใดสักผู้ บ่จอบบ่สู้ในใจ๋ ตุ๊กข์ปานใดในป่า ตั๋วแห่งข้านี้นา บ่ยอมใกล้กล้าเตียวไต่ กับตั๋วต้านไท้เน่อจาย แม้นตุ๊กข์เหลือหลายฮ้อนแรก ปานหัวจักแตกเพตา ดิ้นมรณามวยม้าง ก๋างป่าห้วยห้างดงไพร ก็ยังบ่ไปกับใด แม่นพระปี้ไท้ผัวควันต๋ายเสียกั๋นแตกม้าง ข้าก็บ่ลางเอาภัย เป๋นกู้เตียมใจ๋อยู่เฝ้า ตราบต่อเต้าวันต๋าย แม่นผัวฮ่วมก๋ายแห่งข้า ปัดพรากนาลาหนีตี้ใดก็ดี เต้าอยู่ตุ๊กติสะจูติสา ตั๋วข้านี้นาน้องเนา จักตวยแฝงเฝ้าบ่สงสัย แม่นเปิ้นจังปานใดบ่สู้ ข้าก็จักอยู่บ่หนีเปิ้น บ่ตือดีกว่า บ่ตือดีว่าฮ้าย ข้าก็บ่คายหนีไกล เปิ้นว่าฉันใดดุด่า กำหายว่าจะแข็ง ข้าก็บ่แหนงใจ๋หน่าย บ่ปัดพรากง่ายหายหนี เพราะฮักสามีกู้เฝ้า จักอยู่จิ่มเจ้าผัวขวัญ จ๋นต๋ายจากกั๋นปัดพราก ข้านี้หากบ่มีใจ๋ห้อยอาลัยจายอื่น หื้อเปิ้นลื่นดูแควน ฮักผัวแสนสิเนเฝ้า อินตาเจ้าขุนสวรรค์ ได้ยินนางพรหมปันกล่าวถ้อยว่า ดูราน้องน้อยคนงาม ธรรมดาต๋ามโหนโลก คนย่อมใคร่ได้โจคหมายผล คือใคร่หื้อต๋นเป๋นใหญ่ มีมโนในใฝ่ใจ๋ปัก ใคร่ได้ยศศักดิ์อันยิ่ง สัพพะสิ่งนานา บ่ใฝ่หาตางต่ำ ตุ๊กข์ยากลำถ้อยเถียว อันว่าผัวคนเดียวนางว่า หนีเข้าป่ารอยต๋าย บ่อั้นก็ผัวนายน้องแก้วไปตี้อื่นแล้ว บ่อาลัยบ่สนใจ๋เหลียวคืนสู่ ไปมีกู้ใหม่เตียมต๋น สุขสถานละเตียมต๋น สุขสถานผลตังนาละ หื้อนางอยู่ป่าคนเดียว กั๋วนางควรจะเหลียวสอดฮู้ ว่าบัดนี้เฮาอยู่เอกา อย่าหวังได้หันหน้าต๋าผัวน้อง บ่ฮู้อยู่ห้องหนใด อย่าได้สนใจ๋อ้างใฝ่เอาผัวใหม่แควนดี อย่าได้โศกีเศร้าสร้อย ตุ๊กข์ต่ำก้อยอาลัยหา เอาปี้เป๋นสามีกา ดีกว่าจักสุขจุ่มหน้าต๋าบาน จักสุขจุ่มหน้าต๋าบาน จักปาดงคราน้องไทย ออกจากป่าไม้ไปเมืองแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา มณีจันตะกุมารไขแสง ผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนเจ้าข้าตังหลาย วันนี้ตุ๊ลุงได้เอาธรรมเตสนา มณีจันตะกุมารไขแสง เตสน์เตสนาลำดับมาเถิงผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ก็จบปริปุณณัง โป่งวางไว้เต้าอี้ก่อนเนาะ เหลียวผ่อเวลาก็ใก้จะหมดลงแล้ว เรื่องราวธรรมเตสนาก็เข้มข้นขึ้นทุกต๋อน ม่วนงันสั่นเล้ากู้ต๋อน มีสาระประโยชนะตี้จะได้เก็บก้อนไก๊เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ในวันนี้มณีจันทร์กับพรหมปัน ก่ำลังจะปิ๊กบ้านปิ๊กเมืองปาราณสี มาเถิงก๋างป่า โจ๋รฮ้ายล่ามาลาวี ไล่ค่ำฆ่าบุบตี๋ ต่างก็หนีกั๋นไปคนละทิศละตางละตี้ละหน มณีจันทร์ขึ้นไปอยู่บนป๋ายดอยจิกปิ๊ก ส่องลงมาผ่อหาผัว พรหมปันขึ้นไปอยู่ป๋ายดอย ส่วนมณีจันทร์ก็เซาะหา คือต่างคนต่างปัดพรากล่นหนีต๋าย ก่ำลังเซาะหากั๋น โดยเฉพาะอันพรหมปัน ศรีภริยา ไห้หอนวอนตุ๊กข์ ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ก่ำลังลงมาจ้วย แต่ก่อนตี้จะจ้วย ก็ใค่ทดสอบดูใจ๋นางว่าจะรักจริง รักจัง รักเดียวหรือไม่ จวนหลอกล่อสะปะสะปัน เออ นางเหย ผัวนางน่ะต๋ายแล้วบ่ฮู้ หรือมันก็ไปเอาใหม่แล้วบ่ฮู้ ปะ ไปอยู่ตวยปี้ปะ อย่า อ้อม ปรากฏว่า พรหมปั๋นไม่ยอมรับ บ่ยอม จะอยู่จะเยียะเถิงเปิ้นต๋ายก็จ้างเต๊อะ ก็จะอยู่คนเดียวไปจะเนี้ย บ่ไปเอาใผ บ่มีสองแอมข้างละ อันเนี้ยญาติโยมตังหลาย ความฮัก ฮักเดียว ใจ๋เดียว บ่ใจ้เหมือนบ่าเดี่ยว บ่าเดี่ยวนี่ปะโธ่ ฟังลูกหลานตันเต้าเฮาบ่าเดี่ยวนี่ โอ้ ลำเตื้อผ่อข่าว ผ่อข่าวตบหัวกั๋น ตี๋หัวกั๋น ลู่หัวกั๋น ก็อะหยังปะล้ำปะเหลือเนาะ ลาบ่าลา ต๋าหัวกั๋นลอ คิงแน่จริง คิงละหาแล คิงละหาบ่าเดี่ยว หาก็จะเอาผัวใหม่บ่าเดี่ยวนี่ หรือบ่อั้นก็ อันป้อจายก็จะต๋า มึงแน่จริง มึงละหากะ มึงละกูบ่าเดี่ยว กูก็จะเอาบ่าเดี่ยวนี่ เฮ้อ แล้วก็เป๋นไปอย่างมันว่าแต๊เน่อ ละกั๋นยังบ่ตันข้ามคืน ไอ้นี่ก็ไปเอาเมียใหม่ อี่นี่ก็ไปเอาผัวใหม่ สำปี้สำปนกั๋นไป อันเนี้ยสังคมปัจจุบันมันเป๋นจะนี้ ย้อนผลตะก่อนนี่เปิ้น ฮ้างก็ฮ้างแต๊ หม้ายก็หม้ายแต๊ รักเดียวใจ๋เดียว จ๋นถือไม้เท้ายอดทอง กระบองยอดเพชร บ่าเดี่ยวยังบ่ตันยอดเพชรเตื้อ เด็ดหัวกั๋นละ ด่าหัวกั๋น ตบหัวกั๋น ตี๋หัวกั๋น ฮักกั๋นตี้เข้าตี้ของ หันเปิ้นมั่งเปิ้นมีหน้อย เอาละ ง่อมใส่ ง่อมใส่ สุดท้ายมันก็ต้องน้ำต๋าเจ็ดต๋าตี๋นว่ะ บ่ใจ้เจ็ดหัวเข่านะ อันนี้ฝากไว้กับญาติโยมตังหลายเน่อ วันพูกค่อยมาสรุปแหมกำ วันนี้เวลามันน้อย ก็จะต้องสรุปแล้วก็จะได้เตสน์ต๋อนต่อไป หื้อฮับฟังกั๋นเนาะ เหลือเวลาแถมหน้อย เอาไว้อู้ไว้เอ่ยกั๋นหน้าไมค์ บ่ได้อู้กั๋นล้ำไปก็บ่ม่วน บ่ได้ล้ำสัญญาณ ใผฟังตี้ไหนจะบ่ได้ฮู้ ก่อนตี้จะได้เปิดหน้าไมค์วันนี้ ก็ขออนุโมทนาสาธุกับญาติโยมตังหลายเน่อ ตะวานี้ก็ขอบคุณอนุโมทนาบุญกับโยมแม่เตียมต๋า เฉียบแหลม พร้อมกับด้วยโยมแม่แปง ดาวเรือง และก็ลูกสาว ได้นำเอาจตุปัจจัยมาร่วมถวายเป๋นเจ้าภาพแผ่นทองคำเป๋ว ปิดพระเจ้า แล้วก็มาปู๋จาโกมแขวน ต้อนรับศักราชใหม่ โชติช่วงชัชวาล ต้อนรับปี๋ใหม่ พร้อมกับเอาข้าวแคบมาถวายตวย ข้าวหลามตวย ตะวานี่จั๊บพอดี ถ้าไม่ได้ข้าวแคบ ไม่ได้ข้าวหลาม แย่เลย ตะวาเปิ้นเอามาถวายเจ้า ตุ๊ลุงก็ได้ฉันฉลองเจตนาศรัทธาเปิ้น พร้อมกั๋นนั้น อนุโมทนาบุญขอบคุณเน่อ กับโยมแม่สายสมร หมู่บ้านสิริพร หนองจ๊อม ก็ได้ร่วมเป๋นเจ้าภาพผ้าป่ามหากุศล สร้างบุญบารมี ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ เป๋นเจ้าภาพผ้าป่ากองทองหนึ่งกอง ขอบคุณอนุโมทนาบุญกับโยมคำป้อ เครื่องนันตา ฝากปี้หนานวุฒิชาติมาเน่อ โยมแม่ส้ม กรแสง แล้วก็มีโยมแม่ยายยวงคำ ปัญญาจุมปู บ้านใหม่สามัคคีแม่เฮียะ ฝากปี้หนานวุฒิชาติมา ได้รับไว้เรียบร้อยเน่อ ก็ขอขอบคุณอนุโมทนาบุญเจ้าภาพเจ้าศรัทธาตี้แจ้งความประสงค์จำนงร่วมถวายผ้าป่า ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ ทำบุญข้ามปี๋ ทำความดีข้ามจาติ ตางวัดได้จัดพิธีส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ และพิธีมหาพุทธาภิเษกฉลองสมโภชสารูปพระเจ้าสิงห์คำ พระพุทธรูปทองคำตี้เฮาได้หล่อกั๋นไว้ แล้วก็สร้างองค์จำลองเป๋นเนื้อสำริด เนื้อตองเหลือง สร้างเหรียญหลวงป้อพระสิงห์คำ สร้างพระกิ่ง แล้วก็พระสิงห์คำแบบโบราณ เปื้อหื้อญาติโยมได้สักการะปู๋จา ไปไหว้ไหว้สากับต๋นกับตั๋วกับบ้านกับจอง จะมีพิธีสมโภชพุทธาภิเษกครั้งใหญ่ของรุ่นแรกในวันตี้ 31 ธันวาคม ไปจ๋นเถิงวันตี้ 1 วันตี้ 1 เจ๊ามาใส่บาตรญาติปกทำบุญกั๋นเสร็จก็ฮับเหรียญฮับพระไป ผ้าป่าจะมีอยู่สามประเภทสามอย่างเน่อ ก๋องเงินก๋องละ 300 บาท ก๋องทองก๋องละ 500 บาท ก๋องเพชรก๋องละ 1,000 บาท ตางวัดก็ได้มอบวัตถุมงคลหลวงป้อพระสิงห์คำตี้ได้สร้างได้ทำรุ่นแรกรุ่นนึ่งเนี่ย พร้อมกับปฏิทินปักกะตืนล้านนา ฉบับวัดธาตุคำ หื้อกับญาติโยมตังหลาย อนุโมทนาบุญขอบคุณกับปี้อ้ายธีรวุฒิ มากเมือง อันนี้ก็ร่วมเป๋นเจ้าภาพมาสองก๋อง ก๋องเงิน 600 บาท แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ ก๋องทองนึ่งก๋อง 500 บาท แม่ปราณี พยัคฆไคหพล หนองแต้น ก๋องเงินนึ่งก๋อง ก๋องทองนึ่งก๋อง ก๋องเพชรนึ่งก๋อง รวมเป๋นเงิน 1,800 บาท เดี๋ยวเปิ้นจะเติมหื้อเถิงหมื่น คือต้นปี๋ใหม่ แม่ดารุณี รัชดา ผ้าป่าก๋องทองนึ่งก๋อง 500 บาท แม่ศรีนวล รัญจวน ปะติ้ว ผ้าป่าก๋องเงินนึ่งก๋อง 300 บาท โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ผ้าป่าก๋องเพชรสองก๋อง 2,000 บาท แม่คุณาพร ป๊อกคำ บ้านพัก 700 ปี๋ เมืองเจียงใหม่ ผ้าป่าก๋องเงินนึ่งก๋อง 300 บาท แม่สุธี เวียงนาค แม่ริม ก็ร่วมเป๋นเจ้าภาพ ผ้าป่าก๋องทองนึ่งก๋อง 500 บาท แล้วก็มีล่าสุดตะวาโยมแม่สายสมร หมู่บ้านสิริพร หนองจ๊อม ร่วมเป๋นเจ้าภาพผ้าป่าก๋องทองนึ่งก๋อง 500 บาทเน่อ อนุโมทนาขอบคุณตวย ก็จะรับบริจาคไปเรื่อยๆ เหมือนดังตี้เฮาหล่อพระเจ้าทองคำ ก็ยึดเอาตี้ 1 มกราเป๋นเก๋ณฑ์เป๋นหลัก ก็สำริดสำริดไป ผ้าป่าส่วนนี้ก็จะเป๋นก๋องทุนก้อนแรกในก๋านสร้างกุฏิสงฆ์โฮงหลวงของวัด และเป๋นก๋องทุนพัฒนาวัดวังสิงห์คำต่อไป ก็อนุโมทนาขอบคุณกับทุกท่านเน่อ แล้วก็ตางคณะสงฆ์อำเภอเมืองเจียงใหม่ เจิญจวนสาธุชนญาติโยมเน่อ ท่านผู้ใดอยากใค่ร่วมเป๋นเจ้าภาพ ถวายภัตตาหารเพล ถวายน้ำปานะ แก่ภิกษุสงฆ์สามเณรลูกพระลูกเณรตี้ก่ำลังอยู่ในก๋านอบรมบาลีก่อนสอบ อู้ง่ายๆ ก็คือไปติวก่อนตี้จะสอบบาลีตี้ดอยสัพพัญญูเน่อ ท่านผู้ใดจะร่วมเป๋นเจ้าภาพถวายภัตตาหารน้ำหยังก็ติดต่อสอบถามได้ ก็จะได้แจ้งหื้อ เอาละ เวลาล่วงเลยไป เหลือเวลาแถมประมาณ 4 นาที 5 นาที จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธานาบุญตังหลาย ตี้ได้ร่วมกั๋นโมทนาสาธุในก๋านส่งบุญบารมียามเจ๊า ก็ยังบ่ได้เปิดเตื้อโล ไอ้เบล ฟังหยังปะล้ำปะเหลือ ยังบ่ได้ปะเอาใผอู้เตื้อ ยังบ่ได้ส่งสัญญาณเตื้อ อ้าว กั๋วตกซ้ำ เออ ครับ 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 ฮับทราบ ครับ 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 ขอบพระคุณครับ ยังบ่ได้เปิดเตื้อ ไอ้เบลมาก่อนเปิ้นละ กั๋วเสียแชมป์ อ่ะ สาธุ สายแรก ปี้เบล เป๋นก๋ำลังใจ๋ในรายก๋าน สายตี้สอง ไหว้สาเจ้า นมัสก๋านเจ้า ว่าจาใดเจ้า เจ้า ฟังอยู่นะเจ้า เจ้า ชัดเจนดี เจ้า เจ้า ขอจองอันต้นผ้าป่าทอง ทอง แม่ ทองอะ ของทอง 500 บาท เออ เดี๋ยวก่อน ขอแป๊บเดียว จดแป๊บ เด็กหญิงสุภลักษณ์ สุภลักษณ์ ปินตาเสน เจ้า ก๋องทองเนาะ เจ้า ก๋องทอง 500 บาทเจ้า เออ สาธุ อนุโมทนา เออ เฮาจะเป๋นยองไปตวยละนี่ อนุโมทนาเนาะแม่เนาะ เจ้า สาธุ สาธุ ขอไหว้สา เออ เจ้า บุญบารมีฮักษา อยู่ดีมีสุข สุขภาพแข็งแรงเนาะ เจ้า สาธุ ขอบคุณโยมแม่สุภลักษณ์ ปินตาเสน เป๋นเจ้าภาพผ้าป่าก๋องทอง ส่งต้ายปี๋เก่าต้อนฮับปี๋ใหม่นึ่งก๋อง ก๋องทอง ก๋องเงิน 300 จะได้ฮับเหรียญ เหรียญหลวงป้อพระสิงห์คำ รุ่นแรกรุ่นหนึ่ง ก๋องทองก็จะได้ฮับพระกริ่ง พระกริ่งหลวงป้อพระสิงห์คำ ส่วนก๋องเพชรก็เป๋นพระหลวงป้อสิงห์คำแบบโบราณลอยองค์ พร้อมปฏิทินปักกะตืนล้านนาเนาะ ก็จะได้มอบหื้อ ปฏิทินล้านนาปี๋นี้ตุ๊ลุงขอสุมาเนาะ บ่ได้ส่งไปต๋ามบ้านเหมือนอย่างกู้ปี๋ เพราะด้วยเศรษฐกิจก็บ่ดี ปัจจัยก็มีบ่นัก ก็เลยจะพิมพ์ไว้แจกตี้วัด แจกหื้อผู้ตี้ร่วมบุญกุศลตอดผ้าป่า ก็แจ้งหื้อทุกท่านตวย เอ้า มีสองสายเตี้ยกะ ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 0817836540 เวลาก็ใก้เข้าไป มีก่อ บ่ฟังกั๋นก้า มณีจันตะกุมาร ถ้าจะบ่ม่วน หายไป หายไป สายสองสาย อากาศก็เริ่มจะครึ้มๆ หันว่าเน่อ แต่ว่าวันซืนสองวัน ท้องฟ้าเปล่งใสไว้เยียะ วันนี้ยามเจ๊ามาแหงนผ่อต๊องฟ้าครึ้มๆ ตางพยากรณ์อากาศก็ว่าจะมีพายุ มีฝน มีหยังเข้ามา เอ้า เด็กหญิงจันทร์ว่าใด เอ้า ว่าใดกำว่า เอ้า เจริญปอน โยมแม่ปราณี ว่าใด เจ้า เออ จันตะกุมารนี่ก็ม่วนนะเจ้า บ่ม่วนก้า จะมีใผฟัง มีก้าหมู่เก่าๆ เนี่ยฟัง เก่าๆ เปิ้นก็โทรข้องเนี่ยกะ หมู่ใหม่เปิ้นก็ฟังนะ ฮู้กะว่าเปิ้นฟัง อ่ะ เปิ้นฟังเจ้า สันป่าตองนี่ก็ อ๋อ ฟังเยอะ อนุโมทนา บ่ใค่อู้ มันเปิ้นบ่ใค่อู้ตุ๊ลุงเนาะ เปิ้นใค่อู้กับอันนี่ปู้น ฮะ ก็ไปแจกซองนี่ฮู้จักหมด เออ ใค่ไปแจกซอง ฮู้จักก็ฮู้จักกะ ใค่ไปแจกซองเจื้อเปิ้นเลยบ่ฟังบ่ฮู้ ขี้คร้านได้ยินบ่ฮู้ เป๋นหยังเจ้า เปิ้นฟัง เปิ้นฟัง สาธุ ขอบคุณหลายๆ เน่อ ตั๋วแทนตึงสตางค์ ตั๋วแทนตึงฟัง ตั๋วแทนตึงโทรเนาะ ฮะ เป๋นหยังเจ้า เออ สาธุเน่อ เออ เสียงเหมือนตุ๊อุ๊ยเจ้า เออ อนุโมทนา สาธุ สาธุเน่อ เจริญปอน โยมแม่ปราณี หนองแต้น เป๋นตั๋วแทนปี้น้องโซนตางใต้ อ่ะ เปิ้นตึงไถ่ถ้าฟังสิงห์เหนือเสือใต้ เสือใต้โทรมาสิงห์เหนือต่อ เอ้า ว่าจาใด นมัสการ เออ อัน ท่านี้จะเข้าไปเด้อ อย่าท่านี้ ถ้ามันบ่นี้ก็บ่ได้มาเตื้อเนาะ ถ้ามันนี้จะมาเนาะ เจ้า มาบ่ได้ก็โทรหากั๋นแม่เน่อ เจ้า เจ้า เออ เจ้า สาธุ หนาวหรือยัง ต๋อนนี้เริ่มเย็นแล้วกะ หนาวบ่แต๊นะ เออ หมอกม่วนเนี่ยเนาะ เออ หนาว 50-50 เออ ดีละ หมอกปอ อากาศ อากาศอึมครึมจะได้โห กลัว เออ สาธุเน่อ เจ้า เจริญปอน สิงห์เหนือเสือใต้ นี่เปิ้นจะมาเป๋นกู้ ถ้าฟังถ้าสั่งสิงห์ อันเสือใต้มาเดะ สิงห์เหนือก็เข้ามา ค้างป้อเลี้ยงตางก๋างเน่อ ป้อเลี้ยงตางก๋าง ถ้าเมาไปขับรถ โห ป้อเลี้ยงส่งขับรถอยู่ ก็เปิ้นก็ฟังอยู่ตลอดเน่อ ปี้อ้ายธนวัฒน์ ก็เป๋นก๋ำลังใจ๋มาโดยตลอด วันนั้นโทรเข้ามาจะร่วมเป๋นเจ้าภาพผ้าป่า เออ บ่เอาเตื้อ อันนี้มันจะรายก๋านผ้าป่าเตื้อ จะต้องได้ใจ๊นกอยู่ เอา เหลือเวลาแถม 1 นาทีสุดท้าย มีไหม ไม่มีก็จะล่ำจะลาละ เดี๋ยวจะต้องไปเยียะก๋านอื่นต่อ เสร็จจากนี้ก็ทำงานต่อเนาะ เนี่ย ภารกิจในรอบวันตี้จะต้องทำ มีก่อ หนึ่ง สอง สาม บ่โทรเข้ามาก็จะลาแล้วเน่อ 6 โมง 59 7 โมง จบ หมดเวลา บ่มีใผโทรมาก็ไป มีก็ไป บ่มีก็ไป เพราะมันหมดเวลา เวลาหมด วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ ทำก๋านทำงานใดก็หื้อสำริดสำเร็จผล เดินต๋าเดินตางไปตี้ไหนก็หื้อแคล้วคลาดปลอดภัย กึ๊ดปรารถนาอันใดสมมโนในใฝ่อ้าง เหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ